안에 이 박스가 있어가지고 뭔가 갔더니 블라인드. 그냥 보지도 않고 그냥 뭐 있다고 하고 온 거야. 나보고 이 나무? 뭐 나무가 있을 때 저기 창문에 있는 블라인드 같은데 지금 아마존에서 산 것들은 다 리턴을 할 수 있으면 리턴을 하고 뭐 이거 봉이랑 카텐이랑 막 샀거든요. 어디 봅시다 어떻게 할 수 있는지. 팔이 덜덜 떨리고 지금 몇 시니? 시계좀 봐요. 4시 45분까지 제가 날 아무것도 안 먹이고 점심도 안 먹이고 여기 3시에 도착을 했는데 3시에 도착을 했는데 뭐 어쩌죠. 아 강아지 보다가 그냥 강아지 보다가 이렇게 해서 그럼 짐을 먼저 풀을까? 지금 4시 45분까지 점심을 안 먹어서 일단 밥을 먹으러 가려고요. 프로그레스가 어떤지 좀 보여드릴게요. 일단 quickly 이 서랍은 다 정리했고 서랍은 좀 잘 정리했는데 내가 앉아서 또 이렇게 했고 아직 뭐 사실 정리가 안 됐네요. 요거 사온 거 넣고 저기 조금 정리해줬고 여기 올리비아가 좀 걸었고 제일 이제 중요한 게 이 안에 정리하는 거였는데 이 정리가 많이 됐고 서랍장 여기다 놓고 런드리 햄퍼 그다음에 이렇게 나서 지금 얼추 스시집에 가자 그래서 스시집에 좀 갔다가 먹고 나서 이제 또 2차로 해야 될 것 같아요. It's a toy. How long are they gonna be here for? So we can find them a home? Yeah. Oh my gosh, it's bigger. Same birthday, but it's bigger. Yeah. You got all the mommy's sound. She's only gave birth to two? Really shaking. Oh no, they had like four. Four? Yeah. Mommy, daddy, baby. Right? Parents? Yeah. Oh my god. Colors, yeah, he doesn't like the camera. Yes, that's right. Hey, no, it's okay. I see. It's okay. You better dance. I see. It's okay. Here, do you want to hold on? No. You can knock down this camera if you don't like, right? Hello. Good boy. Oh my god. Steph, do you want to see progress? Yeah. It looks good, dude. Oh, so much shit. I know. Oh, just sorry. To get everything organized. Okay. Where are you going? Oh, don't buy her. I know, right? Why? Oh my gosh. Oh my gosh. Okay, right, Papa? Yeah. Is it okay? Yeah. They're little as fuck. Little as what? Hey. Oh, don't bite her. She's big. Are you ready? No. Oh my god. Why? I know. Jasmine, I'm dead. I know. What are you doing? Go. Look at her. She came right into my. Why? Don't bite her. Right. Now it's okay, huh?
Wait, Rashi. Hi, big brother. Hey. Cutie. No, Rashi. Good boy. Mm-hmm. You're also supposed to sometimes. The family picnic going on here. The family. Oh my God. Mommy's rough. Yeah, she is. Your wife is rough. Hmm? So cute. Mommy. 우리 올리비아가 이거 하려고 아주 그냥 green, 어미야 어미야 red, blue, white. 잠이 올까? Ooh. 잠이 올까? And like the LEDs on the bottom. I have so many remotes in this room. I really cannot choose it. 근데 이거 너무 아깝다. 침대 뒤로 가는 걔네들 하나도 안 보이잖아. It kind of lights up the button. You can do. 그러네. Fade. And it'll switch color. 저기 침대 Have 뒤에 you ever seen anything like this? 침대 뒤에 플러그가 uh-huh. 있거든? Mm-hmm. 그래서 거기서부터 만약에 돌아갔으면 쭉 룸을 한 바퀴 돌려. Are you gonna help me? 아니면 여기서부터 돌려. 응? 어때? 여기서부터 돌려. Huh? 여기서부터 돌리면 쭉 남을 것 같아. 잠깐만. 여기서부터 하나, 이만큼, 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 이만큼. 꽤 긴데? 그러면 저기 침대에서 시작하면은 저렇게 해서 여기가 필요가 없잖아 뒤가 야 이거 끄고 이거 밑에 LED만 켜볼래? 저 뒤에 거가 뭐가 나오나? 보이나? 근데 보자 저 침대 뒤에 아 하나도 안 보이잖아 하나도 안 보이잖아 Right? So where are you saying to start it? 저기 Here? 응 거기다 했으면 방을 이렇게 돌고 Will 남아. You please help me. 남아 근데. It's like, well, then we can just like 올라간다고? Yeah. Please help me. I like actually sweat so hard trying to do it. 그러면 and I like wanted to cry because I was sweating. Okay. So how 그냥 should 나, 내 아이디어를 취소할게. 캔슬할게. 데비드. What? No, it's fine. 내비둬. 그냥 내비둬. 지금 as is. What? 좋잖아, 좋잖아. No, please help me. 너 다시 뛰게? Yes, but I just need your help. Please. I'm gonna cry. 나도. I'm gonna literally cry, 나도 please. 이제 그만하고 싶어. 지금 몇인 줄 알아? I'll Venmo you. I'll Venmo? I'll pay $5. 9시 반이야. 9시 반인가? 나 비디오도 만들어야 되는데 얘가 왜 이러지? 현관을. 아, 들어오면 아까 친구들이 막 열심히 청소를 하더라고요. 그러더니 중간에 거실에 있던 소파를 여기다 갖다 놓고 이렇게 해서 여기가 이제 강아지 있는 집이고 내 여기지 내일 꼭 갖고 가야 되는데 자, 그래서 이제 중간 덤문을 들어옵니다. 일단 문을 닫고요. 내가 왜 속삭이냐면 여기 또 사람이 하나 있어요. 여기 한 사람이 자고 있고 그리고 요 옆방에 사람이 여기 강아지 있는 데가 여기가 이제 이게 룸이에요. 그래서 중간에 벽을 했는지 모르겠지만 이제 이게 이 사람들 벽이고 아까 여기 있던 거랑 레이아웃이 많이 다르죠? 여기 중간에 커다랗게 저 테이블이 있었는데 이렇게 하니까 공간이 굉장히 오픈 스페이스가 되어 있더라고요. 아까 강아지 두 마리에 애기들이랑 제가 좀 놀았습니다. 그리고 이제 올리비아 방은 좀 이따 보여드릴게요. 너무너무 예쁘게 올리비아가 심혈을 기울여서 만들었기 때문에 그 다음에 부엌도 아까 이 테이블이 중간에 있었거든요. 근데 뚝딱뚝딱 청소를 하더라고. 바닥을 막 이렇게 청소를 하고 그랬더니
이렇게 오픈 스페이스가 되게 되게 넓게 놨어요. 저희 집에 그 부엌의 공간에 비해서 길었지만도 두 배가 넘고 사실 굉장히 큰 부엌이에요. 그리고 이제 한번 쭉 열어볼게요. 제가 뭐가 있는지. 이런 게 이미 다 여기 있기 때문에 올리비아가 안 갖고 와도 된다고 하더라고. 그래서 사실 부엌 용품을 하나도 안 갖고 왔어요. 샷들 샷잔도 있고. 아까 여기 열어봤는데 조미료도 쭉 있고. 또 뭐 필요한 거 있으면 사야지. 친구들이 이제 사다 놓은 거는 이제 각자 자기 거는 자기 걸로 먹어야 되겠죠. 남의 거를 먹으면 안 되겠지. 근데 이렇습니다. 지금 현재 소스 같은 건 뭐 살 필요 없다고 그냥 그러더라고. 그래서 내가 타겟 간다고 뭐 사올까 그랬더니 뭐 거의 다 있는데 그러면서 뭐 글라스나 그런 거는 전혀 필요 없다 그래서 올리비아가 안 갖고 왔어요. 머그컵까지도 뭐 다. 그리고 솔직히 자기 머그컵을 쓰지 않고 그냥 물병을 쓰기 때문에 그렇더라고. 이 마이크로웨이브가 좀 작구나. 이게 이제 망가질 수 있다는 그런 문제가 있고. 누가 블렌더도 아까 큰 거 쓰더라고요. 블렌더도 속이 있다. 이제 지금 워시해놨는데 블렌더도 있으니까 뭐 해서 먹고 싶으면 할 수 있고. 그 다음에 이런 것도 있고. 이것도 올리비아가 하나 갖고 오긴 했는데 있고. 토스터기도 있고. 자, 여기 한번 열어볼까요? 이런 거 되게 많구나. 그래서 내가 이런 걸 못 봐가지고 뭘 좀 사다 줘야 되나. 왜냐면 치킨을 어떻게 조미료 할 것인가. 지퍼백도 충분히 있고. 어디 봅시다. 이게 이제 컨테이너 일회용 그것도 있고. 솥도 있는데 이제 조금 깨끗하게 안 씻어놨네. 그렇지만 만약에 뭐 하려면 할 수 있어요. 프라이팬도 뭐 있고 있어요. 자, 여기는 뭐가 있을까요? 아무것도. 이 올리비아가 지꺼 사는 거 이거 딱 하는 거야. 아, 어차피 닦아줘야 되겠다. 얘네들 왔어. 헬로. Again. You forgot me? No. 와. 자, 쟤는 내 카메라를 보면 그렇게 짓더라고. 아, 이건 티가 있고. 그 다음에, 어휴, 이거는 망가졌다. 아이고, 누구건지 모르겠지만. 이게 이제 이 섹션이 나눠져서 자기 주인이 있겠지, 뭐. 수저 필요 없다더니 많구나. 수저가. 아이고, 누가 김밥도 해 먹었나? 김밥이 있네. 아무것도 없고. 이렇게 같이 쓰는 거는 돈을 모아가지고 또 같이 산다고. 이 집에 이제 단점이 디슈워셔가 없어요. 설거지는 물은 이걸로 먹고. 어디 보자. 아까 올리비아가 저 조그만 게 아주 그냥 목소리가 엄청 커. 애기들은 방에서 깽깽거리고. 자, 화장실. 얘네들이 둘이 쓰는 게 둘이 아니라 이쪽 화장실 좀 크기 때문에 셋이 쓴다고 하더라고. 잠깐만. 자, 이제 화장실 좀 깨끗하게 됐죠. 자, 올리비아가 이제 사온 쓰레기통 어디다 놓고. 여기는 뭐 몰랐는가? 비닐 넣고. 아까 내가 갖다 놓은 거 이건 이제 내가 가면 없어질 것들. 이제 올리비아 거를 여기 맨 위에 놨다고. 올리비아 거 상당히 많죠. 이렇게 많고. 그다음에 친구들이 이제 밑에다 쓰면 되고. 아까 샤워 잠깐 열어봤더니 이미 자기네 거 갖다가 놓고 쓰고 있더라고. 팬이 좀 시끄럽구나. 그리고 여기가 닫기가 조금 그런데 이거 뭐 담을 넘어와서 여기서 굳이 보겠다 그러면 할 수 없는 거죠. 그쵸? 그래서 이렇게 화장실 딱 되어 있고. 아이고, 시끄럽다. 문이 어디 있더라? 문이.
그리고 뒷마당이 아까 있었고요. 그다음에 이게 이제 다른 화장실이었고 여기 청소도구랑 그런 거는 하루 뭐 같이 쓰는 거 그런 거 여기 있고요. 나름 이게 청소기네. 청소기도 있고 강아지가 있어서 아마 쟤네들이 좀 이거 있고. 이거 말벌이 이번에 대박이게 해 옳지 해 No, yeah, yeah it's, anyway. Don't worry, you won't. But what do you wear? You'll see. Like before COVID. Okay. Yeah, because this house. Yeah, it's gonna go right go in or come out? Which one? Come on, Reggie. Come here. Oh my god. Reggie, come here. Okay. You're coming in. 애들이 그래도 좀 순한 것 같아서 다행이고. 아 이게 와이파이가 여기 있구나. 올리비아는 와이파이 때문에 뭐 걱정이 없겠네. 가깝고. 아 좀 피곤하다. 너무 지친다. 조금 찝찝한 거는 신발을 다 신고 다닌다는 거죠. 미국 집이니까. 지네방 안에서야 뭐 지네가 양말 들어지고 뭐 신발도 신고 들어가고 막 그럴지 모르겠지만 일단은 전반적으로 집을 신발을 신고 다니니까 올리베어가 갑자기 방에 들어가면서 저기서 신발을 벗지 않더라고. 그거 할 수 없는 거야. 그냥 신발 신고 들어오는 거야. 그 내가 흉봤던 그 시츄에이션이 이제 우리 딸한테도 일어나는 거죠. 신발을 신고 집을 들어와서 방에 신발 신고 들어가고 화장실도 신발 신고 가는 거고 청소는 아까 물걸레질을 하더라고. 물걸레질을 likes dogs and sounds like oh my god that's right man look at these cops like aren't they really cute I feel like really excited yeah like dog trash they're gonna they're two months old the big one's really sweet yeah she's super sweet and calm she was the oldest one Mm-hmm. Oh. No. Okay. She was joyful. She was the second one. Energetic. So oh, second one. You're so crazy. She's sweet, huh? Yeah. She's very sweet. Yeah, she is. You're not very Would sweet. You keep? You're crazy. Oh, no. No, it's too much work. Sure. Ava came over yesterday because she was like thinking about. She has a dog there, right? Oh. Yeah, it's like a family dog. Oh, no. Relax, Raji. Relax. Relax. He is on one right now. No, literally, it's the camera. Like, why are you so mad about it? Why are you so mad about it? This camera is a half-sided. I know. He's not as calm as that one. Oh, no. She's crazy. Wait, did you name them yet? Or no? Yeah, so we call her Ruby because Ruby. I don't know, she's like not as black. She's lighter than the rest of the litter. And we call her Jazzy Jr. because she looks like exactly like Jazzy. So this you didn't shave him, did you? No, he's short-haired. Short-haired. Yeah, and long hair. Long-haired. Oh. But I think they all came out short-haired. Oh, look at Family time. I know. They're all nice. Oh, no, not the bracelet, babe. Anything they bite, they can bite, they will bite. But... Right. Oh, my. This is just a party. I know. Get your biting ears. Really? Okay. Mm-hmm. 올리비아 방이 준비가 됐기 때문에 잠자기 전에 오늘 보여드릴게요. 왜냐면 내일 아침에 일어나면 가기가 바빠서 못 보여드릴 것 같아요.
자, 방에서 이제 문을 열고 들어오면 방 사이즈가 이제 이 정도 됩니다. 그렇게 그렇게 작다고 나는 생각은 안 들더라고. 왜냐면 침대가 놓여 있고 이만큼 공간이 있으니까 어떻게 가구를 놓느냐에 따라서 되게 많이 다를 것 같고, 지금 서랍장이 이제 여기 하나 들어가 있어요. 그래서 아까 옷 정리랑 좀 했는데, 이 컴퓨터는 이제 제 거고요. TV도 어디서 사왔더라? 되게 싸게 이제 중고로 삼성 거더라고요. 삼성 TV를 이제 사왔어요. 그래서 서랍장은 지난번에 이제 애슐리하고 올리비아가 올 때 갖고 왔고요. 이 이제 침대하고, 침대가 밑에가 어떻게 생겼냐면 이렇게 생긴 침대와 그다음에 저 책상, 사실은 이제 올리비아도 사고 나서 왔는데 자기가 생각한 것보다 좀 작다고, 그냥 책상만 있는 거예요. 되게 간단한 철제로 된 거, 그 다음에 서랍 이렇게만 된 거를 요거랑 어셈블하고 이렇게 조립을 하고 450불을 받아갔다는, 그래서 사실은 뭐 바가지를 썼지만 할 수 없이 줬다는 그런 슬픈 사연이 있습니다. 그래서 지금 현재 오늘 와가지고 사실 다 한 거예요. 다 완벽하게 세팅을 이제 이것만, 침대만 해놓고 이렇게 가구 이런 것만 해놓고, 오늘 와서 이것저것, 저 밑에 있는 그 두 가지 하고 신발은 이제 제 거고요. 싹 없어질 거고, 요렇게 백을 거는 것까지 지난번에 다이소에서 사갖고 온 걸로 붙였는데 그냥 또 철떡 붙네요. 되게 가벼운 거를 붙였기 때문에 괜찮고. 자, 아까 제가 이 뒤에 돌아가는 거를, 내 거가 있어서 잘 안 보이겠구나. 이 뒤에 돌아가는 거를 이제 이렇게 침대에서부터 시작해라 해서 저렇게 저기서부터 시작해가지고 이렇게 돌렸어요. 원래는 여기서부터 시작해가지고 보이지도 않는 이거 뒤에 침대 뒤에 하나도 안 보이는 거기를 돌아가서 또 중간에서 끝나가지고 지금 다시 띄어서 저랑 같이 이제 붙였고요. 자, 옷장은 여러 번의 수정이 있었는데, 여기 이제 불이 없기 때문에 이렇게 건전지를 넣는 이제 불을 사서 놨어요. 그리고 아까 타겟에 또 가가지고 옷걸이가 좀 부족해서 옷걸이 좀 사다 넣고, 이거는 100% 면으로 아마존에서 사가지고 이제 샤워하면 이렇게 쫙 걸치고 나올 수 있게끔, 제가 여기 위에는 다 제가 갖다가 차곡차곡 챙겨놨습니다. 다 이제 공용으로 쓰는 뭐 그런 것들이 따로 있지만, 혹시 방에서 뭐가 튀어나올까봐 벌레 잡는 것도 이제 놓고, 그 다음에 아까 이제 제가 이걸 좀 돌려놨더니 올리비아가 마음에 안 든다고 다시 이 옷장을 돌려놨어요. 그래서 이렇게 돌려놓고, 왜냐하면 옷장에 이렇게 들어갈 수 있게끔 하겠다고 그래서 이렇게 바꿨고, 여기가 이제 빨래 넣는 통. 아까 쇼핑 갔는데 가방을 다 샀어요. 그래서 쇼핑 가방 하고, 그래도 가끔 여기 좀 닦으라고 아까 한번 쫙 닦아줬는데, 그래도 뭐 계속 신발을 신고 다니니까 이게 어쩔 수 없더라고. 지저분해지는 것 같아. 그리고 저 위가 아까 광이 있어요. 광이 진짜 광이야. 근데 이제 그거에도 뭘 누르니까 꽤 높은 이런 수트를 놓고 올라가 좀 불안하긴 한데, 거기다가 지금 뭘 넣었더라? 이불 넣었어요. 엑스트라 이불. 이거는 이거 벌써 배터리 다른 거야? 아니지. 중간에 놓으면 돼. 중간에 놓는 게 꺼지는 거. 이것도 꺼야지 일단. 끄고, 이런 옷걸이도 제가 알아서 샀더라고요. 바지 거는 걸로. 그래서 뭐 걱정 안 합니다. 잘 지내겠죠? 집이 좀 오래된 집이에요. 뭐 하나도 보수도 안 해줬고, 올리비아가 705불을 이 방만 705불 내고, 그 다음에 이제 유틸리티 전기세 그런 거 이제 나눠서 아마 낼 거예요. 와이파이니 뭐 이런 거. 그다음에 이제 저거가 좀 골치 아픈데, 여기 와 보니까 다른 데는 이렇게 블라인드가 되어 있는데
여기 지금 후크를 사진을 찍어가지고 저를 보여줬길래 나는 저게 애들이 무조건 커튼이라고 했어요. 여기 커튼을 해야 된다. 그래서 일단 커튼이 왔어요. 커튼을 아까 여기 넣어놨는데 이렇게 이제 커튼이 온 상태인데 저 위에 봉이 여기 사이즈를 딱 맞춰서 그런 걸 안 팔더라고요. 그래서 텐션 러드라고 끝에 이렇게 스프링 된 거 있잖아요. 길게도 좀 조금 긴데 좀 짧게 이렇게 되는 거 그걸 샀거든요. 근데 그게 내일 온다네. 그래서 지금 건너편에 창문이 두 개가 있는데 거기서 혹시라도 보려면 보일 수가 있어요. 지금 제가 얘기하는 것도 다 보일 수가 있고 여기 뒤에가 이제 뒷마당이고요. 그래도 제가 3시간 정도 운전하고 올리비아가 한 2시간 반 정도 운전하고 그렇게 해서 나눠서 딱 한 번 쉬고 그렇게 왔네요. 오늘은 혼자 이제 내려가야 되는데 내일 좀 누구 유튜버를 또 만나고 같이 비디오를 하나 찍고 그러고 가겠습니다. 올리비아의 대학 생활을 응원하시면 엄지척 눌러주시고 제 채널 구독하시고 다음에 또 뵐게요. 빠이.